అందరికీ నమస్కారం అండి. నేను మీ ఓంకార్ నాగేశ్వర్ని మాట్లాడడం జరుగుతోంది. వెల్కమ్ టు ఓంకార్ నాగేశ్వర్ స్టాక్ మార్కెట్ ఇన్వెస్ట్మెంట్ టిప్స్ యూట్యూబ్ ఛానల్ సార్. ఇవాళ నా వీడియో ఆలస్యమైనందుకు దయచేసి అందరూ కూడా క్షమించండి. అందుకనే నేను ఇవాల్టి కోసం అనే స్టాక్స్ కాకుండా అంటే ట్రై చేయండి, పర్వాలేదు. ముందుగా ఇంట్రాడే పాయింట్ ఆఫ్ వ్యూలో మాట్లాడదామండి. అయితే విషయం ఏంట్రా అంటే, నిన్న నిఫ్టీ కాస్త పెరిగినప్పటికీ డౌన్ ట్రెండ్ని రావడమే మనం చూస్తున్నాం. డౌన్ ట్రెండ్ని అచీవ్మెంట్ చేయడమే మనం చూస్తున్నాం. ఎందుకురా అంటే కాస్త గ్లోబల్ మార్కెట్స్ పరిణామాలు దీని మీద కాస్త ప్రభావితం చూపించాయి. కాబట్టి నిఫ్టీ అయితే ఏకంగా ఒక 500 పాయింట్లు మన కిందకి పడడం మనం చూస్తున్నాం. ఎందుకు? చాలా రోజుల తర్వాత నిన్న బ్యాంక్ నిఫ్టీ నిన్న ఇంచుమించుగా ఒక 500 పాయింట్ల దాకా పైకి వెళ్ళడం మనం చూస్తున్నాం. నిన్నటి హై ప్లస్ ఓపెనింగ్ రెండు అదేనమాట. అంటే 47,350. అక్కడ నుండి డ్రాస్టికల్గా కిందకు వచ్చేసి 46,800 దాకా కింద పడింది. కాబట్టి ఇంచుమించుగా ఒక 500, 550 పాయింట్ల దాకా కిందకి పడడం అనేది మనం చూసాం. అంటే ఇది నార్మల్ కరప్షన్ అంటాను నేను. అదేవిధంగా రాబోయే రోజుల్లో నిఫ్టీ అనేది అంటే ఇంకా ఈరోజు ఒక్కరోజే కదా మార్కెట్ ఉండేది. ఈరోజు తర్వాత రేపు ఈ 2 రోజుల్లో బహుశా చూడాలి మరి మార్కెట్స్ ఎలా ఓపెన్ అవుతాయి ఏంటి అనేది చూస్తే కానీ అర్థం కాదు. కానీ నిన్న కూడా నిఫ్టీ అనేది లైఫ్ టైం హై టచ్ చేసింది. 22,220 ఏదో అనుకుంటా. 22,200 మీదన మార్కెట్ అనేది ఓపెన్ అవ్వడం జరిగింది. కానీ అక్కడ అది నిలబెట్టుకోలేకపోయింది. ఇంచుమించుగా 21,950 ఆర్ 60 దాకా మార్కెట్ కరెక్ట్ అవ్వడం అనేది మనం చూస్తున్నాం. సో నిన్న ఎవరైతే పుట్స్ కొన్నారో నిఫ్టీలో కావచ్చు, బ్యాంక్ నిఫ్టీలో కావచ్చు, ఎవరైతే పుట్లు కొన్నారో వాళ్ళకి మంచి ప్రాఫిట్సే వచ్చాయి. సో అదేవిధంగా రెయిన్ ఇండస్ట్రీ గురించి, అదే తర్వాత డివిస్ ల్యాబ్స్ గురించి కొంచెం చెప్పాలండి. డివిస్ ల్యాబ్స్ రాబోయే రోజుల్లో స్ప్లిట్ అవ్వబోతున్నటువంటి స్టాక్ అండి. బహుశా నా లెక్క ప్రకారంగా ఇంకొక 1 ఇయర్ ఆర్ 6 మంత్స్లో వాళ్ళు స్ప్లిట్ ఆప్షన్ తీసుకురావచ్చు అని నాకైతే అనిపిస్తోంది. ఎందుకంటే ప్రజెంటు నాకు తెలిసి ఈ డివిస్ ల్యాబ్ అనేది కాస్త మనకేం చూపింది, ఓవర్ వాల్యూడ్ అని నాకైతే అనిపిస్తుంది. ఇంకా అయితే కిందకి దిగాలి. ఇక్కడ నుండి ఒక 20% లేదా అట్లీస్ట్ 10% అయినా మనకి కిందకి దిగి వెళ్ళినప్పుడే డివిస్ ల్యాబ్స్ అనేదాన్ని మనం కొనుక్కోగలం. సో అదేవిధంగా రెయిన్ ఇండస్ట్రీ కూడా ఇంకా కొంచెం దిగే అవకాశం అయితే ఉందండి. రెయిన్ ఇండస్ట్రీని కాస్త దృష్టిలో పెట్టుకోండి. ఈ రోజు నుంచి వాచ్ చేయండి. కానీ ఇంట్రాడే పాయింట్ ఆఫ్ వ్యూలో రెయిన్ ఇండస్ట్రీ అనేది బై చేయొచ్చు. ఇంట్రాడే ఆర్ షార్ట్ టర్మ్ గెయిన్స్. ఈరోజు నేను సజెస్ట్ చేయబోతున్నటువంటి స్టాక్స్ ఏంటి అంటే, ఇంట్రాడే ఆర్ షార్ట్ టర్మ్ గెయిన్స్ కోసం అయితే రెయిన్ ఇండస్ట్రీ అనేది సజెస్ట్ చేయబోతున్నానండి. సో తర్వాత చంబల్ ఫెర్టిలైజర్స్, ఇది ఫెర్టిలైజర్ స్టాక్ అండి. తర్వాత నెక్స్ట్ ఏంటి అంటే హిమాద్రి ఫెర్టిలైజర్స్ అండ్ కెమికల్స్ లిమిటెడ్, హెచ్ఎఫ్సిఎల్, హిమాద్రి ఫెర్టిలైజర్స్ అండ్ కెమికల్స్ లిమిటెడ్. ఇది ఇంచుమించుగా ఎక్కడి వరకు వచ్చింది? ఒక దగ్గర ఒక 100 రూపాయల దాకా ఏదో వచ్చినట్టుంది. 100 రూపాయలు కాదు, 100 రూపాయల మీదన ట్రేడ్ అవుతుంది ఇది ఇవాళ మనం చూస్తే. 140, 145 ఆ మధ్యలో ట్రేడ్ అవుతుంది. అయితే ఇది ఎందుకో నాకు అనిపిస్తున్నది ఏంట్రా అంటే, బహుశా ఇదేమన్నా కొంత కరప్ట్ అవుతుందా అనే దీంట్లో నేను ఆ పాయింట్ ఆఫ్ వ్యూలో ఆలోచించి మీకు ఇది నేను చెప్తున్నాను. కాకపోతే దీన్ని ఇప్పుడే కొనకండి, ఎందుకైనా మంచిది. ఒకవేళ ఇప్పుడు కొంటే తగ్గితే మాత్రము యావరేజ్ చేసుకోండి. ఇక్కడ నుండి ఒక 10-20 రూపాయలు తగ్గితే యావరేజ్ చేసుకోండి. కానీ రాబోయే కొన్ని రోజులలో ఇది 200 రూపాయలకు వెళ్ళిపోవడానికి సిద్ధంగా ఉన్నటువంటి స్టాక్ అండి. రెయిన్ ఇండస్ట్రీసు, చంబల్ ఫెర్టిలైజర్సు, హిమాద్రి ఫెర్టిలైజర్స్ అండ్ కెమికల్స్,
లిమిటెడ్. సో, ఇవి ఆహ్, ఈ 3 అంటే ఈ 4 స్టాక్స్‌ని ఇంట్రాడే పాయింట్ ఆఫ్ వ్యూలో మీరు కాస్త చూసుకోవచ్చు. ఏది డివిస్ ల్యాబ్‌ని కూడా చూడొచ్చు. కాకపోతే అదేంట్రా అంటే హయ్యర్ వాల్యూడ్ స్టాక్ కాబట్టి మనం కాస్త ఆలోచించాలి ఏదైనా చేయడానికి. కాబట్టి ఏంటినంటే ఈ 3 స్టాక్స్‌ని ఏది రెయిన్ ఇండస్ట్రీ కావచ్చు, హిమాద్రి కావచ్చు, లేకపోతే చంబల్ ఫెర్టిలైజర్స్ కావచ్చు. వీటిని కాస్త షార్ట్ టర్మ్ పాయింట్ ఆఫ్ వ్యూలో మీరు బై చేసుకునే అవకాశం అయితే ఉంది. మీరు అడుగుతుంటారు కదండీ! ఇంట్రాడే స్టాక్స్ చెప్పండి. షార్ట్ టర్మ్ స్టాక్స్ చెప్పండి అని అడుగుతుంటారు కదా! అందుకని నేను మీకు ఈ స్టాక్స్ సజెస్ట్ చేయడం అనేది జరుగుతోంది. సో, మరొక మాట అండి. మీకు ఏదైనా స్టాక్స్ గురించి వివరాలు కావాలి అనంటే, దయచేసి నాకు కామెంట్ రూపంలో తెలియజేయండి. అంటే నాకు కామెంట్లు ఇంకా ఎక్కువగా రావాలని ఆశిస్తున్నాను సార్. ఎందుకంటే, నాకు కామెంట్లనేవి ఎంత ఎక్కువగా రాగలిగితే, అంత ఎక్కువగా నేను మీకు చెప్పగలుగుతా. అంటే అంత ఎక్కువగా అనాలిసిస్ చేసి నేను చెప్పగలను. మరొక మాట అండి. నేను ఈ నిన్నటి నుండి ఇన్‌స్టాగ్రామ్‌లోకి కూడా రావడం జరిగింది. నా ఇన్‌స్టా పేజ్ ఓంకార్ స్టాక్ మార్కెట్స్ అనే పేజ్‌ని మీరు ట్యాగ్ చేయొచ్చు. ఆ ఇన్‌స్టా పేజ్‌లో మీరు నన్ను ఫాలో అయితే నేను యూట్యూబ్‌లో చేసే వీడియోస్ అన్నీ కూడాను ఆ ఇన్‌స్టా పేజ్‌లో కూడా ఉంటాయండి. సో, దయచేసి నా ఇన్‌స్టా పేజ్‌ని కూడా మీరు ఫాలో అవ్వండి. ఫాలో అయ్యి నా ఇన్‌స్టా పేజ్‌ని మరింత ఎక్కువ మందికి సజెస్ట్ చేయడానికి ట్రై చేయండి. సో, ఎందుకంటే నాకింక నేను నిన్నటి నుండి ఇన్‌స్టా పేజ్‌లో గూడా అంటే ఇన్‌స్టాగ్రామ్‌లో కూడా నేను నా ప్రయాణాన్ని మొదలుపెట్టడం జరిగింది. యూట్యూబ్‌లో ఎలాగైతే నన్ను ఆదరించారో ఇన్‌స్టాగ్రామ్‌లో కూడా అలాగే నన్ను ఆదరించండి. వీలైతే నా ఇన్‌స్టాగ్రామ్ లింక్ అనేది మీకు డిస్క్రిప్షన్‌లో ఇచ్చే అవకాశం అయితే చూస్తాను. బహుశా వీలైతే నేను డిస్క్రిప్షన్‌లో ఇవ్వడానికి చూస్తాను. ఈ వీడియోలో అయితే ఇవ్వలేను గానీ నెక్స్ట్ వీడియోలోకి ఆ ఇన్‌స్టా పేజ్ లింక్ అనేది నేను కామెంట్ బాక్స్‌లో పెడతానండి. దయచేసి నా ఛానల్‌ని లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేయండి. ఈరోజు చిన్న స్థాయిలోనే వీడియో చేయడం జరుగుతోందండి. ఎందుకంటే నేను నా విధులకు హాజరయ్యేటువంటి సమయం కావస్తున్నది కావున నేను చిన్న వీడియోతో ఈరోజు నేను మిమ్మల్ని వదిలిపెట్టి వెళ్ళడం జరుగుతుందండి. మీకు ఇంకా ఏదైనా మంచి మంచి స్టాక్స్ కావాలి అనంటే దయచేసి లైక్, షేర్, కామెంట్, సబ్స్క్రైబ్ చేయండి. అదేవిధంగా కామెంట్ చేయడం మర్చిపోకండి. ముఖ్యంగా మీకు ఏ స్టాక్ కావాలో కామెంట్ చేయడం మర్చిపోకండి. అందరూ కూడా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేయండి. సో, మీరందరూ కూడా ఇక మీదట కూడా నన్ను ఇలాగే ఆదరిస్తారని ఆశిస్తున్నానండి. దయచేసి నా ఛానల్‌ని సపోర్ట్ చేయండి. మీ సపోర్ట్ ఉన్నంత వరకు నేను చాలా హ్యాపీగా ఉంటానండి. నా ఛానల్ తొందరగా మానిటైజ్ అయ్యే అవకాశం మీ చేతుల్లోనే ఉంది కావున దయచేసి అందరూ కూడా నన్ను ఆదరించండి. ఎక్కువ మందికి నా ఛానల్‌ని వ్యాపింపజేయండి. వ్యాపింపజేస్తే వారి ద్వారా నా ఛానల్ ఇంకా అభివృద్ధి చెందుతుంది. నేను మీకు మంచి మంచి వివరాలు ఇవ్వడానికి అవకాశం ఉంటుంది. సో, థ్యాంక్స్ అండి. మరొక మంచి వీడియోతో మరలా తిరిగి మీ ముందుకు వస్తాను. అంతవరకు సెలవు. నమస్కారం.